오늘의 9번째 친구 자기소개 한번 해주시죠. 안녕하세요. 저는 8년 동안 용접을 한 용돌이입니다. 반갑습니다. 처음에 용접을 하게 되는 그 계기라는 게 좀 있었어. 고3 졸업하고 아버지가 할 것도 없는데 용접이나 배워라. 직업군인을 하려고 하다가 안 하고 대학교 김천에 1년 하자마자 바로 학교가 사라졌어. 사라졌어? 지금 이제 용접사가 되기까지 수많은 과정을 거쳤을 것 같은데 처음 시작했을 때부터 좀 얘기를 좀 해볼 수 있을까? 전역한 지 3일 지났나? 눈치가 보이더라고. 그래가지고 뭐라도 해야겠다. 일자리를 구하다가 삼성중공업에 취직을 했지. 기술연수생이라고 제일 처음에 거제도에 모집하는데 CO2 뭐 기술연수생을 모집합니다. 공고가 떠가지고 그때가 24살이니까 서류만 넣고 면접 보고 그냥 갔었는데 기숙사 생활하면서 배웠지. 배우고 뭐 위빙 쌓는 뭐 연습이다, 불 튀기는 연습, 수료 연습생 하고 3달 배우고 바로 현장을 갔어야 했는데 내가 현장을 안 가고 도망갔지. 3개월 동안 연수 그것만 하고 도망갔었지 그냥. 막상 활락하니까 자신감도 없고 반년 놀다가 현대중공업에 티그 용접사 아르고 기술연수생을 모집한다 라는 공고가 떠가지고 그때는 솔직히 뭐 CO2만 좀 할 줄 알고 폴리텍대학교에서 1년 배웠지만 1년밖에 못 배웠는데 잘한 건 아니야. 자격증만 따려고 그랬었는데 이제는 이제 내 생애가 걸렸으니까 성숙된 마음으로 이제 갔었지. 현대중공업에 갔었는데 거기에 기술 연수를 그래도 한 2달 정도인가 3달 가까이 연수를 받았어. 하자마자 현장을 갔어. 아무도 모르는 상태에서 바로 현장 가면 무엇을 할까? 가면 그래도 배운 게 있으니까 간단한 것부터 시작해서 아니 현장에 뛰지 않을까? 중공업에는 배관이 제일 기본이야. 왜냐면 용접을 잘하려면 배관을 알아야 돼. 처음에 내가 배관 전공을 했는데 아무도 모르는 상태에서 24살짜리가 왔는데 좀 많이 무서웠지. 처음에 욕도 많이 하고 좀 거친 사람도 많았지만 재밌게 배운 것 같아. 조공을 하면서 이거 갖고 와라. 공구도 모르는데 공구 모르면 막 패널로 몽키로 막 대가리 목 찍고 안 아픈데 기분이 나빠. 소리만 크고 막 그런 거 있지. 그렇게 막 하다가 용접사를 해야 되는데 지금 배관 조공을 하고 있잖아. 네가 용접사야, 내가 조공이고 내가 시다발을 막 하고 있는데 같은 시간에 같은 일을 하는데 내가 더 일을 많이 해. 근데 너는 그냥 떼우기만 하는데 내보다 돈을 많이 버네. 6개월 동안 전공하면서 든 생각이 이거 이렇게 계속 있으면 안 되겠구나. 뭐라도 빨리 배워서 많이 벌어야겠다. 나도 용접을 하고 싶다라는. 딱 보니까 배관 사람 조공이 세팅을 다 해줘. 그러면 용접사가 와가지고 폰 만지다가 그냥 떼우고 가는 거야. 와, 그게 엄청 편해 보이대 처음에는. 용접사를 하게 된 계기가 되지 않았을까. 수당도 좀 내보다 많고 그러다 보니까 그렇게 하게 된 거야. 관심을 갖게 되니까 옆에서 쳐다보고 있는데 용접을 하면 까만 그 차광망이 있어. 그걸 덮으면 아무것도 안 보이는데 앞에가 거울처럼 비치는데 뒤에 사람들이 막 지나가는 거 보인단 말이야. 불을 딱 끄면서 이제 야, 이 개새끼야 하면서 꺼지라고. 진짜 자기 밥그릇 뺏길까 봐. 보고 배우니까 그런 거조차도 용납 못하겠다는 뜻이. 근데 오해는 하지 마세요. 요즘은 많이 가르쳐줍니다. 사람 개개인마다 성격 차이가 있기 때문에 저는 그랬습니다. 나 때는. 그렇게 배우고 딴 업체를 가서 내가 용접을 배우고 싶다 얘기를 했어. 배관 전공하는 대신에 용접해라. 용접을 했는데 그 업체에 용접사들이 엄청 많았거든. 잘하는 A급 용접사. 용접을 했으면 100개 중에 결함이 1개 나오네. 그게 결함이 났어. 그라인더를 파서 재용접을 한 게 리페어거든. 내가 결함 없이 다음 공정으로 진행해야 되는데 결함이 났어. 다시 떼어야 되는데 다시 또 시간이 잡아나게 다음 공정으로 못 넘어가잖아. 리페어 나는 게 엄청 용접사들한테는 스트레스야 진짜. 내가 있을 때는 리페어 70%면 집에 가야 돼. 쪽팔려서 일 못해. 그게 용접사들의 그 가오가 있어. 그 자존심이지. 조공하면서 형들이 담배 피러 갈 때 내가 커피 캔을 이제 따로 주머니 속에 막 넣고 있다가 형님 드십시오. 밥도 많이 샀지. 내가. 배우려고. 배우려고 막 남아서 어떻게 해야 되나. 자연스럽게 그 무리의 용접사 형들이랑 좀 친해진 거지. 또 먹고 싸노 가고 맞지? 팀장님이 용접 부스라고 이제 따로 있어요. 용접 그 연습하는 공간이. 마치고 한번 해봐라. 보통은 6시까지야. 6시까지인데 잔업을 나는 이제 한단 말이야 맨날. 그럼 10시까지 잔업을 해. 자전거 타고 용접 부스로 가. 연습을 했지. 근데 내 혼자 연습하는 게 아니라 진짜 엄청 많았어 사람들이. 용접사 되려고 이제 준비 중 한 JYP 연습생처럼. 진짜 아니 그렇다니까. 진짜 그게 또 똑같아. 손재주 없고 그냥 못하면 계속해. 내가 막 의욕 있고 잘하니까 뭐 형들도 많이 가르쳐 주더라고. 계속 연습을 하다가 진짜 피곤해. 진짜 미칠 것 같은 거야. 10시에 가서 2시간 연습을 해. 새벽 1시까지 간 적이 있다. 시간 가는 줄 몰라.
그러다가 아침에 일어나서 출근하면 보여줘. 내가 했던 거. 그러면 씨 애기가 용접 때렸지 하면서 막 아씨 개그치 떼었네 하면서 그런 소리 많이 들었거든. 살짝 흔들렸지 처음에는. 아 해보자. 계속 하니까 이제 되더라고. 어느 순간부터 이제 나는 그냥 용접사가 편할 줄 알았는데 그게 아니더라고. 하루라도 마음 편한 날이 없어. 내가 떼었는데 페어가 났을까 안 날까 그런 불안감. 용접사라는 타이틀이 있는데 내가 파이프를 떼었잖아. 공정에서 용접사 그 번호가 있단 말이야. 용접사 번호를 딱 쳐. 그러면 몇 프로 딱 다 나와. 몇 퍼센트가 뭐지. 프로필 같이 나오는구나. 딱 다 나와. 얼마나 불안해. 한 개 나올 때마다 스트레스가 막 그라인더로 파가지고 톱질하고 그 다시 용접해. 그럼 그렇게 중공업에서 몇 년 동안 그렇게 한 거야? 1년 적응하고 이제 3년을 하고 근데 좀 많이 중간에 옮겼지. 원래 용접사를 달고 아마 내 때는 조공이 1당이 9만원 이랬었거든. 진짜 잘한다 하면 11만원 12만원까지 주는 데를 봤어. 근데 12만원까지 내가 못 받았고 10만원까지 받았는데 이제 내가 연습생에서 이제 갓 신인이야. 바로 잘하겠나 못하지. 똑같아. 연습실에서 막 엄청 연습하다가 이제 오케이 패스 한번 따봐라. 패스를 땄어. 그 패스란 게 중공업만의 그 자격증인데 내가 딴 거지. 취직을 했어. 과연 잘할까? 내가 했던 용접이랑 현장 용접이랑 완전 달라. 물론 현장에 뭐 이런 뭐 파이프가 있다. 떼울 수 있지. 자세가 좋은 데는 떼어. 자세가 안 좋은데 떼어라고 하면 못 떼우겠지. 경험도 많이 쌓아야 되고 용접사라 해가지고 연습을 안 하는 게 아니라 연습을 해. 배운 게 뭐냐면 몇십 년 한 용접사들 있지. 그런 용접사들도 가끔씩 와서 용접 연습을 하더라. 그거 보고 와 이렇게 해야 먹고 사는구나. 이렇게 안 하면 내가 뒤처지겠구나 생각을 했어. 왜냐면 파이프란 게 재질이 다 달라. 서스 뭐더라 서스, 티타늄, 알로에 그런 게 엄청 많아. 중고업 일을 안 한 지가 몇 년이 지나가다 보니까 내가 패스를 한 개만 땄어. 한 개만 할 수 있는 거야. 그럼 그 종류마다 다 패스가 다 있어야 되는 거야? 다 있어야 되지. 다 있어야 돼. 내가 서스만 있다. 서스만 떼울 수 있어. 땅제 사람들은 잔업을 못 하거나 토요일 날 일을 못 하면 손가락 빨아야 돼. 잔업을 못 하게 해. 어느 순간부터 일이 없다고. 그때가 중공업 완전 일거리 다 떨어지고 중국한테 막 잡아먹히고 수주가 별로 없고 이제 일이 없다 막 그런 소리가 계속 나오니까 내가 어디로 가야 되지? 못 나오게 하니까 때려치우고 평택에 갔어. 평택 하이닉스 공장 만드는 그거 있는데 글로 갔다 처음에 갔는데 너무 다른 거야. 중고이랑 그 안에 들어가면 막 피복 붙어 있고 막 마스크 껴야 되고 막 손도 막 껴야 되고 위생복 막 그런 거 입는 거구나. 와 너무 생소한 거야. 이건 아닌 것 같다. 그래서부터 방황을 했지. 여기 됐다가 저기 됐다가 이러니까 정착도 못하고 방황을 해야 되나. 스스로 좀 혼란도 많이 하고 운 좋게 철도 쪽으로 회사를 자리 잡고 갔었지. 중공업 그렇게 생활하다가 이제 회사를 들어갔잖아. 업무 시설이라든지 환경이라든지 좀 어떻게 달랐어? 중공업보다는 더 깔끔하지. 중공업은 빡시게 막 일하려고 막 그런데 또 위험성도 중공업 쪽이가 더 위험하지. 높이 올라가서 매달려서 일하는 데가 아니니까 무거운 걸 하도 많이 드니까. 그 때문에 내 허리가 다 나갔어. 지금 허리가 너무 아파. 지금은 좀 많이 편해. 깔끔하기도 하지 다른 데보다. 나의 물량만 하면 되니까. 내가 좀 경험이 없는 용접사가 바로 이런 회사 같은 데 들어가기는 좀 힘들겠네. 중공업이라든지 현장에서 좀 빡세게 굴렸다가 그런 건 아닌 것 같아. 중공업에서 일했던 용접이랑 지금이랑 완전 다르거든. 중공업에서는 내가 직접 손으로 용접을 했고 지금은 기계가 용접하게 돼. 분기기가? 그치. 버튼만 눌러가지고 세팅만 내가 정확하게 스트레이트 맞춰가지고 하는 거기 때문에 리페어가 좀 적겠네. 있긴 있는데 자면서 결함 안 나는데 그런 스트레스는 없지. 결함 나면 다시 보수해주는 사람들도 따로 있으니까 내가 하는 게 아니라 내 탓은 아니죠. 기계 다시니까. 내 탓은 아니지 왜? 나 그냥 세팅만 하고 기계가 돼야 되는데 왜 내 탓을 해? A급 용접사의 리페어율이라고 기계랑 붙으면 그래도 A급 용접사는 이기겠지? 당연히 이기지. 역시 기계보다 사람이 위대하다. 왜 그런지 알아? 용접사들은 알 거야. 용접을 하다가 느낌이 있어. 이렇게 떼우면 리페어 없이 가는구나. 좀 이렇게 떼우다가 잠깐 이상해. 바로 그라인더 파. 내가 조금이라도 이상하면 그 감이 온다는 거 아니야? 그게 진짜 잘하는 거야. A급 용접사, B급, C급이 있거든. A급은 빨리 물량도 튀는데 결함이 없어. B급은 물량은 채우는데 A급보다는 좀 많이 못 채우겠지. A급은 5개를 했어. 물량이 없어. B급은 3개를 했어. 물량이 없어. C급은 3개를 했는데 다 물량이야. A급 용접사들은 이제 한 달에 2천만 원 버는 사람 봤다. 한 달에.
천이 아니라 2천 용접팀이면 전설이었어. 용달 용접을 다니. 그만큼 하면 20년 해야지. 근데 내가 그렇게 잘하는 편이 아니라가지고. 형은 무슨 급인데? 나 B급이지. A급이었으면 나 계속 했지. 그 A급으로 되려고 하면 경력도 중요하겠지만 재능도 좀 아 필요하다. 그렇지. 재능도 필요하고 용접 일을 많이 하면 자연스럽게 배관 일을 하게 돼. 왜냐면 배관사가 용접을 할 수 있게 세팅을 해준단 말이야. 그 옆에 용접사가 폰을 보고 있거나 아니면 같이 도와주거나 둘 중에 하나거든. 3인 1조기 때문에 배관사, 용접사, 조공. 용접사는 솔직히 뭐 도와줘도 되고 자기 일이 아니니까. 근데 서로 중이 잘 맞다, 합이 잘 맞다 그러면 같이 도와주고 서로 돕고 일하는 편이 아마 많을걸? 대부분 다 잘 지내려 그래. 안 싸우고. 용접 같은 게 되게 위험한 일인 것 같은데 위험했던 순간 같은 게 좀 있었구나. 전기 만질 일이 있었어. 그 고압 전류가 흐르는 데서 패널을 딱 들고 대었다. 손 바로 뗐거든. 진짜 형들이 달려와가지고 와 니 죽으려고 하나 미쳤냐고 그런 경우가 있었고. 그것도 괜찮았어. 괜찮았지. 하자마자 이렇게 바로 뺐다. 몇 번 죽을 뻔도 했었지. 현장에 화장실이 있단 말이야. 화장실 나오고 딱 가는 순간 내 뒤에 철판 같은 게 막 탁 바로 뒤에 떨어졌거든. 내가 좀만 늦었으면 머리에 맞아가지고 내가 여기 없었겠지. 바로 떨어지더라. 나는 깜짝 놀랐다 진짜. 그래서 무조건 이제 안전모를 써라, 안전화를 신어라. 그게 안전에 대해서는 진짜 무조건 해야 될 일이지. 근데 너무 섬뜩하더라 진짜. 그때는 진짜 죽을 뻔했어. 형이 생각했을 때 용접사의 장단점? 장점 편하기는 해. 편한데 그만큼의 책임감이 있지. 진짜 수당이 많지. 네가 배관사야, 내가 용접사고. 배관사가 막 힘들게 막 땡겨가지고 다 세팅해놨는데 전화해서 아이고 누구 용접사님 떼어주세요. 아 예 알겠습니다. 게임하고 있다가 내가 맞을 때는 그거야. 그런 점에서 편하다 이거지. 제 3자의 입장에 봤을 때. 뭐 힘들지 당연히. 그 더운데 긴 팔 입어야 돼. 항상 가려야 돼. 덥겠지 여름에. 죽어나 진짜. 에어호스 없으면 용접사 그 일을 못해. 뒤에 호수 꽂는 게 있거든. 그럼 바람이 들어. 그 수트 안에? 그게 좋은 거면 에어컨 쬐는 것처럼 직방으로 막 차갑거든. 근데 안 좋은 거면 처음엔 시원한데 계속 쐬고 있으면 똑같아. 단점이야. 뭐 팔 보면 상처들도 막 많아. 수명이 좀 짧아. 용접사 수명이 길어봐야 40몇 살. 왜냐면 몇십 년 동안 하잖아. 안 보여. 그런 사람을 봤어. 거의 우리 아버지 뻘인데 용접을 해. 안 보여. 근데 물어봤지. 이거 어떻게 때우세요? 그럼 가문으로 때운대. 일을 워낙에 잘한다. 관리자로 빠지지. 지금 시력 많이 떨어졌나? 난 원래부터 나빴지. 진짜 근데 용접을 하잖아. 그럼 시력이 계속 떨어져. 차광망을 물론 쓰고 하겠지만 이게 계속 하다 보면 빛이잖아. 알곤 빛이 태양빛보다 더 강하다고. 그것도 폐도 안 좋아. 가스 마시는데 안 좋지. 그러다가 먼지도 많이 마시고 사람 성깔도 변하고. 다 먹고 살려고 하는 거지 근데. 조공 때 9만원, 10만원을 받았다 했는데 조공 때는 10만원에서 9만원 정도, 잘하면 11만원, 12만원 정도 받는데 연습생에서 만약에 용접사를 간다 14만원. 14만원? 어. 엄청 많이 뛰진 않네. 뛰진 않지. 이제 연습생에서 이제 용접사를 내가 용접사를 바로 달았잖아. 그러면 이제 바로 할 일이 있어. 퍼스트 블루라고 시험 같은 게 있어. 내가 현장에서 첫 번째 용접하는데 분량이 5번 떼야 돼. 분량이 없어야 돼. 그게 퍼스트 블루야. 10년 일한 사람이든 뭐 5년 일한 사람들이든 다른 그 프로젝트를 옮기잖아. 그럼 퍼스트 블루를 봐야 돼. 통과 못하나? 조금 못하면 한 개 분량이 났어. 2개를 더 보는 거야. 기회는 주네 그래도. 그 계속 늘어나. 기회가 주어지는 게 아니라 이게 엄청 편한 거야. 봐봐 5개 중에 1개 분량 났어. 그럼 2개 떼어서 또 안 나와야 돼. 그럼 만약에 3개를 분량 났어. 6개지. 그렇게 되는구나. 일부러 팀장은 자세 좋은 데 있잖아. 편하고 용접 분량 안 날 것 같은데 그걸 선정해 준단 말이야. 웬만하면 다 합격은 하지. 테스트를 따서 그서부터는 자기 기량이야. 한 몇 년 안에 내가 5개 자격증을 딴다. 따서 몸값을 올리거나 아니면 내가 실력을 키워서 다른 회사로 점프를 하던가. 공갈 치는 사람도 많거든. 내가 좀만 배웠다가 용접사라고 이제 공갈 쳐서 가는 사람도 몇 명 봤어. 근데 뽀록나지. 그치. 좀만 있으면 뽀록나. 팀장들은 다 알거든. 제가 잘하는지 안 하는지 보면 알아. 내가 이 정도면 갈 수 있겠다. 확신이 들 때 점프를 하잖아. 내 몸값을 올리는 거지. 계속 돌고 돌아. 그래서 만났던 사람 계속 본다. 어떻게든 본다 이거. 웬만하면 뭐 사이좋게 지내 진짜. 언제 다시 볼지 모르니까. 사람들이 모르더라. 용접사는 진짜 내가 제일 받았던 사람들 중에
하루 일당 뭐 23장, 4장 뭐 그렇게든 많이 받아. A급 들으면 20장 넘어. 야, 네가 진짜 8시부터 나와서 10시까지 일해봐. 뒤진다 진짜. 지금 그렇게 일 안 하니까 너무 이 생활이 지금 배워가지고 나는 다시 하려고 하면 난 다시 못해. 난 절대 못해. 어린 시절 다시 돌아가. 응. 다시 용접사 할 거야? 응. 오, 진짜? 응. 왜냐면 공부 안 하고 맨날 뭐 놀러 다니고 뭐 그때 그냥 후회는 안 해. 진짜 솔직하게. 나는 용접을 배워서 했다는 거에 너무 감사하고 나는 로또를 걸렸습니다. 용접이라는 로또를 걸려서 내가 이렇게 잘 먹고 잘 사는 것에 너무 감사하다. 용접사들은 공감할 거야. 진짜 잘하는 분들은 많이 버시니까 후회는 안 해. 직업 만족도를 별 5개 만점에 하면 4개. 한 개는 왜? 너무 완벽하면 안 되는 거야. 야. 완벽할 수가 없지. 용접에 취하겠다 이러다가 용접사에 이제 관심 있는 분들이 보고 계실 텐데 좀 한마디를 한다고 하면 가장 중요한 게 인맥. 자기 처신을 잘해야 됩니다. 진짜 적을 만들면 안 돼. 일을 잘하고 못하고 서로 다 윈윈하게 돕고 그러다 보면 언젠가 다시 만날 사람이 있습니다. 인맥, 소문 이게 엄청 커. 용접사들한테는. 자기가 안 된다고 했을 때 포기를 하지 말고 계속 하면 됩니다. 화이팅! 오늘 영상 유익했다면 구독과 좋아요! 눌러주세요.